南投縣草屯鎮客家協會昨暗晡舉行个第五屆會員大會，順序選出新任个理事長邱玉琪。邱理事長除承蒙這恁多屆理監事恁煞猛，來提升草屯客家協會个能見度。續來除愛傳承客家文化，乜愛摎食農教育同社會公益來做主要推動工作，希望做得得到還較多認同同支持。 高雄的大樹鄉的文化交流。 草屯鎮客家協會舉辦會員大會，就係下任个理事長吳春進，詳細同會員報告這4年任期所做个成績，除忒各項个文化推廣，最重要个就係公益活動，得到了盡多鄉親个支持。 他們的辦反毒宣導活動，尤其是在偏鄉地區，平常地方上的公益活動也都很支持啦，哈。 他們辦活動有一些盈餘，我們把一些盈餘轉換成物資，我們當年捐獻給那個草屯鎮公所，我覺得是非常有意義。 注重這个吼，弱勢團體，也講公益事業啊吼，也分這當多企業吼，當認同𠊎等客家，所以會當多企業也來贊助。 羅俊福一票。 經過會員投票選出理監事，最後最熱心公益个志工隊長邱玉琪接任草屯客家協會个理事長。邱理事長講，未來佢會將重心放在食農教育，同時乜會將社會公益結合起來共下推廣。 𠊎想今年可能愛來分較多細人來學蒔田，因為這當多細人根本都連蒔田麼个佢都毋知个。這田事實上，下擺無有國語了，應該來做田事做公益，使到客家人應當愛行這條路啦。 強棒哈，一棒接一棒哈，有這麼優質的傳承哦，我相信我們草屯客協絕對是最優質的一個團體哈。 在草屯鎮个客家鄉親有萬過人，其中大多數都係對附近个鄉鎮搬過來歇个。經過8年个打拚還過推廣，鄉親之間越來越有共識，越來越團結，未來希望客家文化个推廣做得在草屯鎮做到還較好。客家新聞李鳳琪南投報導。